कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे कृष्ण అందరికి సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో రెండవ రోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాసులకి స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలో ఉన్నటువంటి ద్వితీయ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనిని గీతా సారము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు చూడబోతూ ఉన్నాము. అలాగే ఏవైతే మనం అంశాలు చూస్తూ ఉన్నామో ఇవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేస్తూ ఉన్నటువంటి అంశాలు. శ్రీల ప్రభుపాద్ కి జై. సో ఈరోజు ఈ కార్యక్రమాన్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్నటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము, దానిని అర్జున విషాద యోగము అనేటువంటి ఆ అధ్యాయంలో మనకి మొదట ఆ ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటిది. ధృతరాష్ట్రుడు అడుగుతాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవ మామక పాండవ చైవ కిమ కుర్వత సంజయ అని అడుగుతాడు. అంటే సంజయుడిని 2 ప్రశ్నలు అడిగాడు అర్జునుడు. ధృతరాష్ట్రుడు, నా కుమారులు పాండురాజు కుమారులు ఏం చేస్తూ ఉన్నారు? సో దానికి ఆ అధ్యాయంలో ఆ సంజయుడు సమాధానం చెప్తాడు. 2 నుంచి 11 వరకు కూడా ఆ దుర్యోధనుడి యొక్క మనస్తత్వము, అక్కడ అతడు ఆయన ప్రదర్శించినటువంటి రాజనీతి చతురత అదంతా కూడా వివరించడం జరిగింది. ఆ తర్వాత ఆ యుద్ధ ప్రారంభ దశగా శంఖనాదాలు పూరించిన తర్వాత పాండవుల వైపున ఉన్నటువంటి ఆ దివ్యమైనటువంటి శంఖనాదాలు కానీ వాళ్ళ వైపు ఉన్నటువంటి ఆ పాండవులకు, ఎందుకంటే ఇక్కడ ధృతరాష్ట్రుడు తాను కొంత సందేహాన్ని, తన పుత్రుల యొక్క విజయాన్ని గురించి కొంత సందేహిస్తూ, అలాగే మరొక వైపు అతని వైపు అంటే కౌరవుల వైపు గొప్పవాళ్ళైనటువంటి భీష్ముడు, ద్రోణాచార్యుడు వంటి, కర్ణుడు వంటి వాళ్ళు ఉన్నారు కనుక తన పుత్రుల విజయ అవకాశాలు ఉన్నాయేమనేటువంటి కొంత ఉంటాడు, సందేహంతో ఉన్నాడు. సో అందుకే ఇక్కడ పాండవుల వైపు విజయ అవకాశాల గురించి, ఆ తర్వాత శంఖనాదాలు పూరించిన తర్వాత అర్జునుడు కృష్ణ భగవానుల వారిని రిక్వెస్ట్ చేయడము, నా రథాన్ని ఇరుసేనల మధ్య నిలిపవయ్యా, తద్వారా ఈ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో వారిని చూస్తాను అని అడగడము. సో దానికి ఆ కృష్ణుడు
దయతో అక్కడికి వెళ్ళి ఆ రెండు సైన్యాల మధ్య నిలిపి, చూడు మీ కురు వంశస్థులని అందరినీ అనడము, ఆ అక్కడ ఉన్నటువంటి వాళ్ళందరినీ తండ్రులను, తాతలను, మామలను, మేనమామలను, పుత్రులను, మనుమలను, సహోదరులను, శ్రేయోభిలాషులను అందరిని చూసిన తర్వాత అర్జునుడు శోకతప్త హృదయంతో, అంటే అర్జునుడు ఇక ఒక 4 రీజన్స్ చెప్తాడు ఈ అధ్యాయంలో, మొదటి అధ్యాయంలో. యుద్ధము చెయ్యను అని చెప్పడానికి ఆయన చెప్పినటువంటి ఆ 4 కారణాలు మనం చూసినట్లయితే, ఒకటి, ఆయన ముందుగా వాళ్ళందరినీ చంపుకోవడం వల్ల కలిగే ప్రయోజనం ఏంటి అనేటువంటి దయతో ఆయన యుద్ధము చేయననేటువంటి విషయానికి వస్తాడు. రెండవది, ఈ యుద్ధంలో తన వారినందరినీ చంపుకున్నట్లయితే ఆ రాజ్యం వలనటువంటి పొందేటువంటి సుఖాలను మేము ఏ విధంగా అనుభవించగలము అని చెప్తాడు 35వ శ్లోకంలో. ఆ తర్వాత ఆ కౌరవులు ఆకతాయిలే అయినప్పటికీ కూడా వాళ్ళందరినీ కూడా చంపడం మాకు పాపమే అవుతుంది కదా అని. మరొకటి, ఆ కురుక్షేత్ర యుద్ధంలో తన వంశీయులందరూ కూడా మరణించినట్లయితే, అంటే గొప్పవాళ్ళు, మార్గదర్శకులైనటువంటి వాళ్ళందరూ కూడా మరణించినట్లయితే ఇక మరి కులక్షయం అవుతుంది, వంశ నాశనం అవుతుంది అనేటువంటి ఈ 4 కారణాలని మొదటి అధ్యాయంలో చెప్పి అర్జునుడు యుద్ధం చెయ్యనని అంటాడు. శోకతప్త హృదయుడై విచారంతో ఉంటాడు. ఇక ఈ 2వ అధ్యాయంలో మరొక అంశము, మొత్తం 5 రీజన్స్ చెప్తాడు అర్జునుడు. సో అది అనిశ్చయం, అంటే ఈ యుద్ధంలో మేము గెలుస్తామో వాళ్ళు గెలుస్తామో తెలియదు. మరి అటువంటప్పుడు ఈ అనిశ్చయమైనటువంటి స్థితిలో ఏంటి అనేటువంటిది అర్జునుడు ఉన్నటువంటి స్థితి. ఇది మనము సంక్షిప్తంగా నిన్న చూసినటువంటి అధ్యాయము, అలాగే అర్జునుడు యుద్ధం చేయనడానికి చెప్పినటువంటి 5 కారణాలు ఇవి. సో ఇక ఈరోజు అధ్యాయం చూసినట్లయితే సంజయుడు మళ్ళీ కంటిన్యూ చేస్తూ ఉన్నాడు ధృతరాష్ట్రుడితో. సంజయుడు అంటూ ఉన్నాడు, సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు చెప్తున్నాడు నిన్నటి దాంతో కంటిన్యూషన్లో, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుడిని చూసి ఆ మధుసూదనుడు, అంటే శ్రీకృష్ణ భగవానుడు ఈ విధంగా అన్నాడయ్యా అని చెప్తున్నాడు. ఎందుకంటే నిన్నటి అధ్యాయంలో మనము చూసాం కదా, ఆ విధంగా ధనుర్బాణాలను పక్కన పెడవేసి శోకతప్త హృదయుడైనటువంటి అర్జునుడు రథంలో కూర్చున్నాడు అని చెప్పి నిన్నటి అధ్యాయాన్ని క్లోజ్ చేయడం జరిగింది. సో ఇవాల్టి అధ్యాయంలో సంజయుడు దానికి కంటిన్యూషన్ ఈ విధంగా చెప్తున్నాడు. ఆ శోకతప్త హృదయంతో కంటి నిండా నీళ్లు కారుతూ ఉన్నటువంటి అర్జునుని చూసేట ఆ మధుసూదనుడు, అంటే ఇక్కడ మధు అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు శ్రీకృష్ణ భగవానుడు. ఆ కృష్ణుడు ఇలా అంటున్నాడట అర్జునుడితో. భగవంతుడు ఏమన్నాడు చెప్తున్నాడు, ఎవరు? సంజయుడు. శ్రీ భగవానువాచ కుతస్త్వ కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. అర్జునుని చూసి, ఆ శోకతప్త హృదయంతో ఉన్నటువంటి అర్జునుని చూసి ఆ శ్రీకృష్ణ భగవానుడు ఈ విధంగా అన్నాడట. ఇక్కడ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి ఇది తగదు. అంతేకాదు, ఇది ఉన్నత లోకాలకు దారితీయగా నువ్వేదైతే ఆలోచిస్తూ ఉన్నావో ఈ ఆలోచన నీకు ఉన్నతమైనటువంటి లోకాలకు దారితీయకపోగా నీకు అపకీర్తి పాలే చేస్తుందయ్యా నిన్ను అంటూ కృష్ణ భగవానుడు అర్జునుని, ఆ శోకతప్త హృదయంతో ఉన్నటువంటి అర్జునుని మందలిస్తూ ఉన్నాడట. ఈ క్లిష్ట సమయంలో ఏంట మరి ఆ క్లిష్ట సమయము? యుద్ధం చేయడానికి శంఖనాదాలు పూరించి అందరూ రెడీగా ఉన్నారు. మరి ఒక క్షత్రియుడుగా యుద్ధం చేయవలసినటువంటి సందర్భంలో ఏం చేయాలి? క్షత్రియుడు యుద్ధం చెయ్యాలి. కానీ ఆ క్లిష్ట యుద్ధం చేయవలసినటువంటి సమయంలో ఆ క్షత్రియుడు తన యొక్క ధర్మాన్ని నిర్వర్తించకుండా శోకతప్త హృదయంతో, జాలితో కూడినటువంటి వాడై, నేను యుద్ధం చెయ్యలేనయ్యా, నన్ను వాళ్ళు ఈ యుద్ధ రంగంలో సంహరించినా మంచిదే అని అన్నాడు. అందుకే అంటున్నాడు, ఇది గౌరవనీయమైన వ్యక్తికి తగినటువంటిది కాదు అర్జున. ఎందుకంటే క్షత్రియుడిగా నీ ధర్మం యుద్ధం చేయడం.
సో నీవేదో జాలితో యుద్ధం చెయ్యనని అంటున్నావు, కానీ ఇది నీకు మంచి కలగజేయకపోగా నీకు చెడే కలగజేస్తుంది, నీ కీర్తిని వాళ్ళు అపకీర్తి పాలు చేస్తారు నిన్ను అని చెప్తూ ఉన్నాడు కృష్ణ భగవానుడు. అయితే ఇక్కడ మనము ఒక అంశాన్ని గమనించవలసినటువంటిది, సో ఇంతకుముందు ధృతరాష్ట్ర ఉవాచ, సంజయ ఉవాచ, అలాగే అర్జున ఉవాచ అని వచ్చింది. కానీ శ్రీకృష్ణ ఉవాచ అని ఎక్కడ రాదు భగవద్గీత అంతటా కూడా. వ్యాసుల వారు చెప్తూ ఉన్నప్పుడు శ్రీ భగవానువాచ అని చెప్తారు. అంటే శ్రీకృష్ణుడే భగవానుడు అని అర్థము. ఇక్కడ ఎవరైతే ఆ 6 రకాలైనటువంటి విభూతులను సంపూర్ణంగా ప్రదర్శిస్తారో వారు భగవానుడు అని ఆ వ్యాసుల వారి తండ్రి అయినటువంటి మహాముని అయినటువంటి పరాశుర ముని నిర్వచించినటువంటి అంశము ఏంటంటే, ఎవరైతే సంపూర్ణ ఐశ్వర్యాన్ని కలిగి ఉంటారో, ఎవరైతే సంపూర్ణమైన శక్తిని కలిగి ఉంటారో, ఎవరైతే సంపూర్ణమైన కీర్తిని కలిగి ఉంటారో, ఎవరైతే సంపూర్ణమైన అందాన్ని కలిగి ఉంటారో, శ్యామసుందరుడు, ఎవరైతే సంపూర్ణ జ్ఞానాన్ని కలిగి ఉంటారో, వీటన్నిటితో పాటు సంపూర్ణ వైరాగ్యాన్ని ఎవరైతే ప్రదర్శిస్తారో వారు భగవాన్ అని సంబోధించబడతారట. మరి ఇవన్నీ కలిగి ఉన్నటువంటి వాడు శ్రీకృష్ణుడు మాత్రమే. సో కనుకనే శ్రీకృష్ణుని ఎక్కడ కూడా శ్రీకృష్ణ ఉవాచ అని రాదు, శ్రీ భగవాన్ ఉవాచ అని వస్తుంది. సో భగవంతుడు ఆయన సర్వ ఆకర్షకుడు. కృష్ణ అంటే సర్వాకర్షకుడు, ఆల్ అట్రాక్టివ్. సో మరి ఈ 6 విభూతులను సంపూర్ణంగా ప్రదర్శించగలిగినటువంటి వాడు ఆ ఆది విష్ణు అయినటువంటి కృష్ణ భగవానుడు మాత్రమే. కనుకనే ఆయన భగవాన్ ఉవాచ అని ఆయన్ని మాత్రమే సంబోధిస్తారు. సో ఇంకా అంటున్నాడు, ఓ పార్థ, ఈ పతన కారణమైన నపుంసత్వానికి అంటే చేతగానితనానికి నీవు లొంగకూడదయ్యా, ఇది నీకు తగదు. ఇంతకుముందే చెప్పుకున్నాం, క్షత్రియుడిగా తాను యుద్ధం చెయ్యాలి. మరి ఈ విధంగా నీవు పతన కారణమైన అంటే చేతగానితనానికి, నిన్ను దిగదార్చేటువంటి ఈ చేతగానితనానికి, అంటే నపుంసకత్వం అంటే చేతగానితనం, ఆ చేతగానితనానికి నీవు ఇక్కడ లొంగిపోకూడదయ్యా, ఇది నీకు తగదు. అంటే క్షత్రియుడిగా నీకు ఇది సరైన నిర్ణయం కాదు నువ్వు చేస్తున్నటువంటిది అని అంటూ, మరోపక్క ఓ పరంతప అంటే అర్జున్ని కృష్ణ భగవానుడు సంబోధిస్తూ ఉన్నాడు. పరంతప అంటే శత్రువులను జయించేవాడా. అంటే ఒక పక్క ఆ విధంగా ఆయన తన శక్తిని అంటే ఆ విధంగా హృదయ దౌర్బల్యానికి గురైనటువంటి వాడిని తన శక్తిని గుర్తు చేస్తున్నాడు భగవంతుడు. ఓ పరంతప, నీవు సాధారణమైన వాడివి కాదయ్యా అర్జున, శత్రువులను జయించేటువంటి వాడివి, శత్రువులను జయించ సామర్థ్యం కలిగినటువంటి వాడివి అయ్యా నువ్వు అంటూ, ఈ హృదయ దౌర్బల్యాన్ని వదిలివేసి వెంటనే లేచి యుద్ధం చెయ్యవయ్యా అంటూ కృష్ణ భగవానుడు బోధనలు చెప్తున్నాడని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశం. ఆ విధంగా చెప్పగా సంజయుడు మరికొన్ని అంటే ఆ విధంగా ధృతరాష్ట్రుడు చెప్తున్నప్పుడు అర్జునుడిక మరికొన్ని సాకులు చెప్తూ ఉన్నాడు యుద్ధం చేయనంటానికి. ఏంటంటే ఇక్కడ చెప్తున్నాడు అర్జునుడు, ఓ శత్రు సంహార అంటే అర్జునుడు కృష్ణ భగవానుని శత్రు సంహారాన్ని సంబోధిస్తున్నాడు. మళ్ళీ ఓ మధుసూదన, ఇంతకుముందే చెప్పుకున్నాం, మధుసూదన అంటే మధు అనేటువంటి మహారాక్షసుడు. సో మనలో కలిగేటువంటి ఈ సందేహాలన్నీ కూడా రాక్షసుల వంటివి అని చెప్తారు. సో కాబట్టి మనలో ఉన్నటువంటి ఈ సందేహాలన్నింటినీ కూడా సంహరించేటువంటి వాడు ఆ కృష్ణ భగవానుడు. అందుకే ఆ విధంగా సంబోధించబడ్డారు అని మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తారు. సో ఓ శత్రు సంహార, ఓ మధుసూదన, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కోవాలయ్యా? నీవేమో నన్ను యుద్ధం చేయమంటున్నావు, మరి ఎదుట పక్షంలో ఎవరున్నారు? నేను పూజించవలసినటువంటి మా పితామహులైనటువంటి భీష్ముడున్నాడు. నాకు విద్యలు నేర్పి నేను పూజించవలసినటువంటి ఎవరి దగ్గర అయితే నేను విద్యలు నేర్చుకున్నానో అటువంటి గురువు ఎదుటి పక్షంలో ఆ ద్రోణాచార్యుడు ఉన్నారు. మరి అటువంటి వారిని నేను పూజించాలే తప్ప ఎలా బాణాలతో నేను వాళ్ళని ఎదుర్కోవాలయ్యా అంటూ తనకు కలిగినటువంటి సందేహాన్ని మరికొంత అడుగుతున్నాడు. ఇంకా అంటున్నాడు ఆయన అర్జునుడు, గురూణ హత్వా హి మహానుభవాన్
శ్రేయో భోక్తం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురునిహైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. ఇంకా అంటున్నాడు ఆయన అర్జునుడు, గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటము కంటే భిక్షమెత్తుకొని జీవించటము ఉత్తమమైనది. ప్రాపంచిక లాభాలను కూర్చున్నప్పటికీ కూడా వారందరూ కూడా పెద్దలే, వారిని వధించిన సో మేము అనుభవించేట అంతా కూడా ఆ రక్త పంకిలమగును వారి రక్తంతో తడిచింది అవుతుంది కదయ్యా. మరి నా గురువులు ఆ భీష్మ ద్రోణాదులు వంటి వారు వారి అటువంటి వారిని యొక్క ప్రాణాలను పణంగా పెట్టి నేను యుద్ధంలో గెలిచి జీవించటం కంటే నేను భిక్షమెత్తుకొని జీవించటమే ఉత్తమం అవుతుందేమో. వారందరూ కూడా ఆ కౌరవుల వైపు నుండి రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడు, దుర్యోధనుడు వంటి వారు ఇచ్చేటువంటి ఆ భౌతికమైనటువంటి లాభాలను ఆశించి యుద్ధంలో కౌరవుల వైపు ఉన్నప్పటికీ కూడా వారు నేను పూజించవలసినటువంటి గొప్పవాళ్లే కదయ్యా, పెద్దలే కదా. మరి అటువంటి వాళ్ళని మేము సంహరించినట్లయితే ఈ యుద్ధంలో మేము అనుభవించేది ఏదైతే ఉందో అదంతా కూడా రక్తం, వారి యొక్క రక్తంతో తడిచిందే అవుతుంది కదా అంటూ అర్జునుడు తన సందేహాన్ని, తన యొక్క అనిశ్చయమైనటువంటి స్థితిని అడుగుతూ ఉన్నాడు. ఇక అడిగి చివరికి ఈ శోకం నుండి నాకు బయటపడే మార్గమే కనిపించట్లేదయ్యా అంటూ ఇంకా ఈ విధంగా అంటాడు. కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్శ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. ఇంకా అంటున్నాడు అర్జునుడు ఈ విధంగా, మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. ఈ నా వాళ్ళు, నా బంధువులు, నా పెద్దవాళ్ళు, నా గురువులు, మా పితామహుడు అనేటువంటి ఈ మమకారము అనే దోషము కారణంగా నేను ఇప్పుడు నా కర్తవ్య విషయంలో మోహం చెందానయ్యా. నేను శాంతిని కోల్పోయాను. ఏం చెయ్యాలో ఏది చేయకూడదో నాకు అర్థం కావట్లేదు. కనుక ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. సో ఈ సందర్భంలో నాకు ఏది మంచిదో ఏం చెయ్యాలో నేను తెలుసుకోలేకుండా ఉన్నాను. కనుక మోహానికి గురి అయి ఉన్నాను నేను. కనుక నేను నిన్ను అడుగుతూ ఉన్నాను, నాకు ఏది మంచో దాన్ని బోధించమని. సో నిన్న చూసాం మనం గీతా పాఠంలో, మనకి సందేహాలు కలిగినప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును దరిచేరాలి అని చెప్తాం. మరి ఇక్కడ జగద్గురువు అయినటువంటి కృష్ణుణ్ణి ఆశ్రయించాడు అర్జునుడు తనకు సందేహాలు కలిగినప్పుడు. సో మనకి కూడా మన జీవితంలో ఏవైనా సందేహాలు ఉన్నట్టయితే ప్రామాణికమైన గురువును లేదా భగవద్గీత వంటి గ్రంథాలను ఆశ్రయించినప్పుడు ఆ సమస్యల నుండి బయటపడవచ్చు అని చెప్తూ ఉంటారు గురువులు మనకి. సో ఆ విధంగా ఇంకా అంటున్నాడు, నిన్ను అడగడమే కాదు, నేను నీకు ఇప్పుడు శిష్యుడను, నిన్ను నేను గురువుగా స్వీకరించానయ్యా. నేను నీకు శిష్యుడనే కాదు, నేను నీకు పూర్తిగా సరెండర్ అయ్యాను. నువ్వు ఏది చెప్తే అది వినడానికి నేను సిద్ధంగా ఉన్నాను. దయచేసి నాకు ఉపదేశం కావించవయ్యా అంటూ ఆ కృష్ణ భగవానుణ్ణి అర్జునుడు వేడుకుంటూ ఉన్నాడు. ఇక్కడ నుండి భగవద్గీత వాస్తవానికి ప్రారంభమవుతుంది. కృష్ణుడు ఇక్కడి నుంచి తన బోధనలను ప్రారంభిస్తాడు. సో అయితే ముందుగా మనం శరణాగతి అంటే నేర్చుకునేటువంటి కుతూహలము, బలహీనతలను అంగీకరించేటువంటి అనుకూలత, జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడము. అలాగే ఇంకా చెప్తారు, శరణాగతికి అవసరమైనటువంటి నిబంధనలు ఏంటంటే మన యొక్క వైఫల్యాలను, మన బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత మనలో ఉండాలి అని చెప్తారు. వీటిని అంగీకరించినదే ఏ మానవుడు కూడా తన జీవితంలో విజయం సాధించలేరు అని చెప్తారు. అలాగే విజయాలకు తండ్రులు ఎక్కువ. సఫలమైనప్పుడు అది నా వల్ల అయింది ఎంతో మంది ఎన్కరేజ్ చేసుకోవడానికి ప్రయత్నం చేస్తారు. కానీ అదే విఫలమైతే నేను చెప్తున్నా వాడు వినలేదు, వాడి వల్ల విఫలమైంది అని పక్కవాడి మీదకి నెట్టేస్తాం. అందుకే అది అనాథ అని చెప్తారు విఫలం.
సో ఇంకా సంజయుడు చెప్తున్నాడు. సంజయుడు మళ్ళీ అంటున్నాడు, సంజయ ఉవాచ ఏవముక్త్వ వృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో ఇంకా సంజయుడు చెప్తున్నాడు, శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు ఆ విధంగా పలికి తరువాత శ్రీకృష్ణుడితో ఓ గోవిందా నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడయ్యా. సో అక్కడ ఇంకా ధృతరాష్ట్రుడికి ఏవైనా సంతోషం, ఎందుకంటే అర్జునుడు యుద్ధం చెయ్యను అని అనగానే సంతోషపడి ఉంటాడు మనసులో. కాబట్టి అనుకుంటాడు సంజయుడు, అందుకే గుర్తు చేస్తున్నాడు ఏమని, శత్రువులను తప్పింప చేసేటువంటి వాడు అర్జునుడు చేతగాని వాడు కాదు యుద్ధం చేయననడానికి. సో కానీ అతడు ఏవో కారణాలు చెప్పి యుద్ధం ఆపుతున్నాడే తప్ప అతడు చేతగాని వాడు కాదు. శత్రువులను తప్పింప చేసేటువంటి అర్జునుడు ఉన్నాడు అక్కడ. సో అంటూ మళ్ళీ గుర్తు చేస్తున్నాడు. ఎందుకంటే ఒకవేళ అర్జునుడు యుద్ధం చేయనంటున్నాడు కదా అని ధృతరాష్ట్రుడు సంతోషపడేటువంటి అవకాశం ఉంది. ఆ సంతోషం కలగకుండా సంజయుడు చెప్తూ ఉన్నాడు ఇక్కడ. సో ఇక ఆ తర్వాత కృష్ణుడితో ఓ గోవిందా అంటే మన గో అంటే ఇక్కడ ఇంద్రియాలు అని అర్థము. సో ఆ ఇంద్రియాలకు అధిపతి అయినటువంటి ఆ గోవిందుడు, సో నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా అర్జునుడు ఉండిపోయాడు అని చెప్తున్నాడు. సో ఇంకా చెప్తున్నాడు, ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సైన్యాల మధ్య అంటే ఈ ఇరు సైన్యాల మధ్యలో రథాన్ని ఆపి ఉన్నారు కదా. సో ఆ విధంగా వారిద్దరి మధ్య సంభాషణ జరుగుతూ ఉన్నది. ఆ సమయంలో రెండు సైన్యాల మధ్యలో విషాద వసుడై ఉన్నటువంటి శోకతప్త హృదయంతో ఉన్నటువంటి ఆ అర్జునుని చూసి ఆ చిరు మందహాసంతో శ్రీకృష్ణుడట నవ్వుతూ, సో ఎప్పుడు కూడా ఒక ప్రామాణికమైనటువంటి గురువు సమాధానం చెప్పేటప్పుడు అడిగాడు ఏదో తెలివిలేనిలాగా మూర్ఖుడిలాగా అడుగుతున్నావి అంటలే, నవ్వుకుంటూ సమాధానం చెప్తారు. అది గురువు లక్షణం. ఇక్కడ ఒక ఉత్తమమైన గురువు లక్షణము. అదే కృష్ణుడు జగద్గురువు. సో ఇక్కడ అదే చెప్తున్నాడు సంజయుడు. ఆ సమయంలో అంటే అక్కడ శోకతప్త హృదయంతో యుద్ధం చెయ్యను అంటూ బాణాలను పక్కన పడవేసి ఉన్నటువంటి ఆ అర్జున్ని చూసి, శోకతప్త హృదయంతో ఉన్నటువంటి అర్జున్ని చూసి శ్రీకృష్ణుడు నవ్వుకుంటూ ఇలా చెప్తూ ఉన్నాడట. ఇక భగవద్గీత బోధనలు ప్రారంభమైనవి. శ్రీ భగవాను వాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ వాససే గతాసూన గతాసూంచ నాను శోషంతి పండితాః. సో ఎప్పుడైతే నేను నీకు శరణాగతుడను, నేను నీ శిష్యుడును అని అర్జునుడు అన్నాడో, ఇక ఆ జగద్గురువు అయినటువంటి కృష్ణుడు గురుస్థానాన్ని స్వీకరించి తన శిష్యుడిని మందలిస్తూ మాట్లాడుతూ ఉన్నాడు. ఈ విధంగా శ్రీకృష్ణుడు ఈ విధంగా అన్నాడట. కృష్ణ భగవానుడు శ్రీ భగవానుడు ఈ విధంగా పలికెను అని చెప్పు. పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింపని దానికోసం దుఃఖిస్తున్నావు కదా అర్జున. పండితులైన వారు జీవించి ఉన్న వారి గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖించరయ్యా. సో వెంటనే గురుస్థానాన్ని స్వీకరించినటువంటి కృష్ణుడు అంటున్నాడు, ఓ అర్జున, నీవేమో మాటలు పండితుడిలాగా మాట్లాడుతున్నావు. మనం కూడా ఏదైనా గొప్పలుగా చెప్పి పని చేసేటప్పుడు సరిగా చేయకపోతే అంటాం, ఎంతో గొప్పగా మాట్లాడుతున్నావు కానీ ఏదయ్యా చేతలేంటి అని అంటారు. సో ఇక్కడ అర్జునుడిని ఈ విధంగా మందలిస్తున్నాడు, నీవు పండితుడిలాగా మాట్లాడుతున్నావే, కానీ మరి అనవసరమైనటువంటి ఎవరైతే పండితుడు అనేటువంటి వాడు దుఃఖించడో దాని గురించి నువ్వు దుఃఖిస్తున్నావు కదయ్యా. పండితుడైనటువంటి వాడు ఈ జీవుల గురించి అంటే ఈ జీవించి ఉన్న వాళ్ళ గురించి కానీ మరణించిన వారి గురించి కానీ వారు దుఃఖింపరు అంటూ ఇక్కడ ఈ దేహం కాదు మనము శాశ్వతమైనటువంటి ఆత్మలముని ఆత్మ జ్ఞానాన్ని బోధిస్తున్నాడు జగద్గురు అయినటువంటి కృష్ణ భగవానుడు అర్జునుడి ద్వారా మానవాళందరికీ కూడా. నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఇంకా అంటున్నాడు కృష్ణ భగవానుడు అర్జునుడితో ఆత్మతత్వాన్ని బోధించడానికి చెప్తున్నాడు. నేను గాని అంటే కృష్ణ భగవానుడు గాని, నీవు కాని అంటే అర్జునుడితో అంటున్నాడు.
ఈ రాజులందరూ కానీ, అంటే ఇక్కడ యుద్ధం చేసడానికి వచ్చినటువంటి వీళ్ళందరూ నీవేదో చంపుతావు అనుకుంటున్నావు కదా. సో నేను గాని నీవు గాని ఈ రాజులందరూ కానీ నిలిచి ఉండనటువంటి సమయము ఏదియూ లేదు. మనమందరము శాశ్వతంగా ఉండేటువంటి వాళ్ళమే. అంటే జీవుడి యొక్క శాశ్వత తత్వాన్ని బోధిస్తున్నారు. ఆత్మ యొక్క తత్వాన్ని, ఆత్మ అంటే ఏమిటో బోధిస్తున్నారు ఇక్కడ భగవంతుడు. అలాగే ఆయన చెప్తున్నాడు, మనము లేనటువంటి సమయం అంటూ ఏదీ లేదు. ఇక ముందు కూడా మనము ఉండకుండా ఉండము. నీవెవరినో చంపుతానని అనుకుంటున్నావే, అది ఏవి కాదయ్యా. మనమంతా శాశ్వతంగా ఉండేటువంటి ఈ ఆత్మలము, అంతేకాని ఈ దేహం కాదు మనము అనేటువంటి ఆ ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు. సో ఇంకా చెప్తున్నాడు ఆయన, దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. చెప్తున్నాడు ఇంకా, దేహదారి అంటే ఈ దేహాన్ని ధరించినటువంటి ఆత్మ ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమంగా వెళుతున్నట్లుగానే జీవాత్మ కూడా మరణ సమయంలో మరొక దేహంలోనికి వెళుతుందయ్యా. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు అర్జున అంటూ చెప్తున్నాడు కృష్ణ భగవానుడు. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం, ఇక్కడ చూడండి ఆ ఫిగర్ లో కనిపించి, మనము మన చిన్నప్పుడు ఫోటోలు చూస్తే చిన్న పిల్లలాగా ఉంటాం. మరి అప్పుడున్నటువంటి మనము ఇప్పుడున్నటువంటి మనం వేరుగా ఉంటాం. కానీ అది చూసి ఎవరు అంటే నేనే అంటాం. అలాగే స్కూల్కు వెళ్తూ ఉన్నప్పుడు వయసులో ఉన్నటువంటి చూస్తే అది వేరే ఉంటాం, అది అంటే నేనే అంటాం. మరి వాస్తవానికి ఈ దేహము అలాగే ఉందా? ఎప్పుడు మార్పు చెందుతూ ఉండేటువంటిది. సో అలాగే చెప్తున్నారు, అందుకే ఈ దేహము బాల్యము నుండి యవ్వనానికి మారుతుంది, యవ్వనం నుండి ముసలితనానికి మారుతూ ఉన్నట్లుగానే ఆ దేహాన్ని పొందినటువంటి ఆత్మ కూడా ఈ మరణ సమయంలో, అంటే ఈ దేహము క్షీణించిపోయినటువంటి సమయంలో వేరొక కొత్త దేహంలోనికి వెళ్తుంది తప్ప అది ఎప్పటికీ నశించదయ్యా అని చెప్తున్నారు. మరి అటువంటి ఆ విషయం తెలిసినటువంటి పండితులు ఎప్పుడూ ఆందోళన పడరు. నీవేమో పండితులాగా మాట్లాడుతున్నావు, ఆందోళన పడుతూ ఉన్నావు కదా అని అర్జున్ని మందలిస్తున్నాడు, తన శిష్యుడిని మందలిస్తున్నాడు గురువు జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారు. సో సాధారణంగా మనము ఈ దేహంలో అంటే ఏ విధంగా ఉన్నామంటే స్థూల శరీరము, సూక్ష్మ శరీరము, ఆత్మ అనేటువంటి మూడింటి కలయిక ద్వారా ఉంటాం వీళ్ళ విధంగా. సో స్థూల శరీరం అనేటువంటిది మరణం ద్వారా వేరవుతుంది అని చెప్తారు. ఇక ఆత్మ తర్వాత స్థూల శరీరంలోనికి, అంటే ఇక్కడ మరణం తర్వాత వేరొక స్థూల శరీరంలోకి పోతుందని చెప్తారు. ఇక సూక్ష్మ శరీరం అనేటువంటిది ముక్తి ద్వారా విముక్తి అవుతుందని, ఆత్మ అనేటువంటిది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటిది అని చెప్తూ ఉంటుంటారు. ఇంకా మనం చూసినట్లయితే ఈ దేహం ఏదైతే ఉంది, ఈ భౌతికమైనటువంటి దేహం, నిరంతరము మార్పులు చెందేటువంటి ఈ దేహము 5 మూలకాలతో, పంచమహాభూతాలతో ఏర్పడింది అని చెప్తారు. అగ్ని, నీరు, ఆకాశము, గాలి, భూమి అనేటువంటి ఈ 5 మూలకాలతో తయారైనటువంటిది ఒక భౌతికమైనటువంటి యంత్రము, కారు లాంటిది. ఒక కారుని ఎలాగైతే మనం తయారు చేస్తాం, ఆ యంత్రంలో డ్రైవర్ ఉన్నప్పుడే కారు నడుస్తుంది. కారులో పెట్రోల్ పోసినా ఇంకేం చేసినా అది నడవదు, డ్రైవర్ రావాలి కదా. సో కనుక ఆత్మ ఉన్నప్పుడు మాత్రమే ఈ దేహము యాక్టివ్గా ఉంటుంది, చైతన్యంలో ఉంటుంది. సో మరి వాస్తవానికి ఆ విషయాన్ని తెలుసుకోలేనటువంటి మనము ఈ దేహాన్ని, అంటే పంజరంలో ఉండేటువంటి ఒక పక్షి లాంటిది ఆత్మ అక్కడ. సో మరి ఈ దేహాన్ని, అంటే ఈ పంజరాన్ని ఎప్పుడు శుభ్రం చేస్తూ ఉన్నాము, రంగులు కోటింగ్స్ వేస్తూ ఉంటాం, అందులో ఉన్న పక్షిని మనము మర్చిపోతూ ఉన్నాం. సో కాబట్టి పక్షిని మర్చిపోవడం వల్ల ఆ పక్షి క్షీణించిపోతుంది, అంటే ఆత్మ తన యొక్క గమ్యాన్ని చేరుకోలేకపోతుంది అనేటువంటి అంశం మనం ఇక్కడ తెలుసుకోవలసినట్టు. సో ఇంకా భగవంతుడు ఆత్మజ్ఞానాన్ని బోధిస్తున్నాడు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్యాహ తాం స్థితిజశశ్వ భారత. సో ఆ భగవంతుడు చెప్తున్నాడు, ఓ కౌంతేయ, తాత్కాలికమైనటువంటి సుఖ దుఃఖాలు కలగడము అనేటువంటిది కాలక్రమంలో అవి వెళ్ళిపోవడము. మనకి ఎలాగైతే కాలక్రమంలో చలికాలము, ఎండాకాలము వచ్చిపోవడం లాంటివేనయ్యా. ఓ భరతవంశీయుడా, ఓ అర్జున,
ఇంద్రియ అనుభూతి వలన కలిగేటువంటి ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు వంటివి ద్వంద్వాలు కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి. మనకు మన జీవిత కాలంలో చలికాలము, ఎండాకాలం వస్తూ ఉంటుంటాయి. చలికాలం రాగానే బాగా చల్లగా ఉంటుంది. అలా అని చెప్పేసి ఎర్లీ మార్నింగ్ లేవడం కానీ, మన దైనందిక కార్యక్రమాలను ఆపివేయం, చేసుకుంటూ ఉంటాం, ఓర్చుకుంటాం. ఓర్చుకుంటే కొంతకాలానికి ఆ చలి వెళ్ళిపోతుంది. మళ్ళీ ఎండాకాలం వస్తుంది. ఎండాకాలంలో పర్వాలేదు, కానీ ఎండలు బాగా ఉన్నప్పుడు మళ్ళీ ఇబ్బంది పడతాం. అయినా అంత మాత్రాన వంట రూమ్‌లోకి వెళ్ళి వంటలు చేసుకోవడం గాని, ఇతర పనులు గాని మనం మానివేయం. చేసుకుంటూనే ఉంటాం. సో, అలా ఓర్చుకోవాలి. అలాగే మన జీవితంలో ఈ సుఖదుఖాలు అనేవి తాత్కాలికంగా వచ్చేయి. ఈ సుఖమైన, దుఃఖమైన ఎప్పటికీ ఉండేటువంటిది కాదు. అది తాత్కాలికంగా కలిగి అవన్నీ కూడా ఎందుకు కలుగుతున్నాయంటే, మనము ఇంద్రియ తృప్తిని పొందాలి అనేటువంటి భావనల వలన, ఇంద్రియాలను అనుభూతి పొందాలి అనేటువంటి వలనే మనకి సుఖదుఖాలు కలుగుతూ ఉన్నాయ్యా. సో, వాటిని ఓర్చుకోవడం మనిషి తప్పక నేర్చుకోవాలి అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, పురుష శ్రేష్ఠుడవైన ఓ అర్జున, సుఖదుఖముల చేత కలత చెందక ఆ రెండింటి యందు చలించకుండా నిశ్చలంగా నిలుచువాడు, అంటే ధీరుడైన వాడు నిశ్చయంగా మోక్షానికి అర్హుడు. అంటే ఈ జనన మరణాల నుండి లేకుండా ఉండేటువంటి స్థితిని పొందడానికి అతడు అర్హుడవుతాడయ్యా అని చెప్తున్నాడు. సో, ఇంకా చెప్తున్నారు ఆయన, శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనము లేనిదని నీవు తెలుసుకోవాలి అర్జున అని చెప్తున్నారు. అట్టి అవినాశితమైనటువంటి, అంటే అవినాశనమైనటువంటి ఆ ఆత్మను, ఆ అవినాశి అయిన ఆత్మను ఎవడు నశింప చెయ్యలేడు, ఎవడు కూడా నశింప చేయడానికి సమర్థుడు కాడు. ఎందుకంటే అర్జునుడు నా యొక్క ఆయుధాల చేత నేను వారందరినీ సంహరిస్తాను అనేటువంటి ఒక భావనలో ఉన్నాడు. అందుకే చెప్తున్నాడు ఇక్కడ, శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆ ఆత్మ అనేటువంటిది నాశనం చేయలేనటువంటిదయ్యా. అట్టి ఆత్మను ఎవడు కూడా నాశనం చేయలేడు. ఆ ఆత్మను నాశనం చేయడానికి ఎవడు కూడా సమర్థుడు కాడు అని చెప్తున్నాడు. సో, ఇంకా చెప్తున్నారు, నాశనం చేయలేని అపరిమితమైనటువంటి మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము, అంటే ఈ ఆత్మ పొందినటువంటి భౌతిక శరీరము తప్పకుండా నశించిపోయేటువంటిదే. నీవెవరినో చంపుతాననుకుంటున్నావు, కానీ వాళ్ళు పొందినటువంటి ఈ దేహం ఎలాగూ, నీ ఎదురుగా ఉన్నటువంటి ఈ దేహాలు ఎలాగూ నశించిపోయేవి. కావున ఓ భరతవంశీయుడా, ఓ అర్జునా, నీవు యుద్ధం చెయ్యవయ్యా అంటూ ఆ కార్యోన్ముఖుని చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. సో, భగవద్గీత వింటే ఏదో అన్ని వదిలేసి సన్యాసులు అవుతాంటారు. ఇక్కడ తన కర్తవ్యాన్ని నిర్వర్తించమని చెప్తున్నారు మనకి భగవద్గీతలో. ఎక్కడా కూడా అన్ని పనులు వదిలేసి, మన పనులను వదిలేసి నిరంతరము సన్యాసిలాగా ఉండమని చెప్పట్లేదు. ఇక్కడ మన విద్యుక్త ధర్మాలను మనం ఖచ్చితంగా నెరవేర్చమనే చెప్తున్నారు. సో, అందుకే ఓ భరతవంశీయుడా, యుద్ధం చేయవయ్యా, నీ కర్తవ్యాన్ని నీవు నిర్వర్తించు అని బోధిస్తూ ఉన్నారు. సో, ఇంకా చెప్తున్నారు, ఆత్మ ఇతరులను చంపును అని అనుకునేవాడు, అలాగే ఆత్మ ఇతరుల చేత చంపబడే అనుకునేవాడు, ఇద్దరు కూడా అజ్ఞానులే. ఎందుకంటే ఆత్మ శాశ్వతమైనటువంటిది. ఆ ఆత్మను ఎవడు సంహరించలేడు. మరి అటువంటి ఆత్మను చంపుతాను అనుకునేవాడు కూడా, అలాగే ఆత్మ ఇతరుల చేత చంపబడుతుంది అనేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళంతా అజ్ఞానులే అర్జున అని చెప్తున్నారు. నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవడి చేత చంపబడదు. అది సనాతనమైనది, శాశ్వతమైనది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ భగవంతుడు. సో, ఇంకా చెప్తున్నారు, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వానభూయః అజో నిత్యం శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. సో, ఇంకా చెప్తున్నారు ఆయన, ఆత్మకు ఎప్పుడు జననము గాని మరణము గాని లేవు. జనన మరణాలు అనేవి ఆత్మకు లేవు అని చెప్తున్నారు. ఈ దేహం మాత్రమే పుడుతుంది. సో, చూస్తున్నాం ఇక్కడ, పుట్టాము అంటే ఈ దేహం ఇలా క్రమక్రమంగా పెరుగుతూ ఉంటుంది. తర్వాత ఒక వయసుకు వచ్చిన తర్వాత మళ్ళీ క్రమక్రమంగా క్షీణించిపోతుంది, నశించిపోతుంది. కానీ ఆ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మ ఎప్పుడు జనన మరణాలు ఉండవు దానికి. ఈ దేహాన్ని వదిలి ఇంకో దేహంలోనికి పోతుంది.
సో అందుకే చెప్తున్నారు ఇక్కడ, ఆత్మకు ఎన్నడూ జననము గాని మరణము గాను లేదు. ఆత్మ జన్మింపదు, లేదు, జన్మించదు, జన్మింపబోదు. అంటే ఆత్మ జన్మించలేదు, జన్మింపదు అంటే ఇప్పుడు జన్మించదు, ఇక భవిష్యత్తులో కూడా జన్మించదు, అంటే ఎప్పటికీ ఉండేటువంటిది అది. అది జన్మరహితము. జన్మ లేదు అంటే మరణం కూడా లేదు. నిత్యమైనటువంటిది, శాశ్వతమైనది, పురాతనమైనటువంటిది. ఈ దేహం చంపబడిన ఆత్మ చంపబడదు అర్జున. సో అంటూ ఆత్మ యొక్క శాశ్వత తత్వాన్ని బోధిస్తున్నారు. ఇంకా చెప్తున్నారు, మరి ఆత్మ ఎలా ఈ దేహాలను మారుస్తుందో చెప్తూ ఉన్నారు. ఆత్మ ఏ విధంగా ఒక దేహం నుండి మరొక దేహానికి మారుతూ ఉందో అనేటువంటి విషయాన్ని చెప్తారు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. మనిషి చినికిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ధరించునో అదే మాదిరిగా, అదే విధంగా ఆత్మ ఈ కృషించినటువంటి శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుంది అర్జున అని చెప్తున్నారు. సో ఎలాగైతే మనం ఎంతో సంతోషంగా కొత్త వస్త్రాలను కుట్టించుకుంటాం, ఏమవుతుంది, వాటిని సంతోషంగా వాడుతూ ఉంటాం కొంతకాలం తర్వాత అవి పాతబడతాయి, ఇంకా కొంతకాలానికి అవి చినిగిపోతాయి అని చెప్పేసి ఆ చినిగిపోయినటువంటి వస్త్రాలనే మనం ధరించలేం కదా. సో క్షీణించిపోయినాయి కాబట్టి వాటిని వదిలేసి మరొక కొత్త వస్త్రాన్ని తీసుకుంటాం. అదే మాదిరిగా అంటే మనిషి ఏ విధంగానైతే పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ధరిస్తూ ఉంటాడో అదే మాదిరిగా ఆత్మ కూడా ఈ పాతదైన కృషించిపోయినటువంటి తాత్కాలికమైనటువంటి శరీరాన్ని వదిలి మరొక కొత్త దేహాన్ని పొందుతుందయ్యా. సో కాబట్టి నీవు ఎవరి గురించి ఆలోచించవలసిన అవసరం లేదు అర్జున అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నారు ఆయన, నైనం చిందంతి శస్త్రాన్ని నైనం దహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎటువంటి ఆయుధాల చేత గాని ముక్కలుగా ఖండింపబడదు, అగ్ని చేత దహింపబడదు, నీటి చేత తడుపబడదు, వాయువు చేత ఎండింపబడదు అంటూ ఆత్మ ఎందుకంటే అర్జునుడు తన దగ్గర వివిధ రకాలైనటువంటి ఆయుధాలు ఉన్నాయి, ఏంటి అస్త్రాలు ఉన్నాయి, వాయు అస్త్రము, జలాస్త్రము, అగ్ని అస్త్రం అనేటువంటి కొన్ని అస్త్రాలు ఉన్నాయి. కాబట్టి వాటి దేత నేను చంపుతాను ఎదుటి పక్షంలో ఉన్న వాళ్ళను అని భావిస్తున్నాడు అని సో చెప్తున్నాడు. ఆత్మ ఎటువంటి ఆయుధం చేత, నీ దగ్గర వీళ్ళందరి దగ్గర వివిధ రకాల ఆయుధాలు ఉన్నాయి కదా, పాశుపస్త్ర ఆయుధం ఉంది అర్జునుడి దగ్గర. సో ఈ విధంగా అటువంటి ఆయుధాల చేత అది ముక్కలుగా ఖండింపబడదయ్యా. మరి అగ్ని చేత అది దహింపబడదు, నీటి చేత తడపబడదు, వాయువు చేత ఎండింపబడదు. మరి ఎందుకు వాటి గురించి నీవు ఆలోచిస్తూ ఉన్నావు అని ఆత్మజ్ఞానాన్ని బోధిస్తుంది. ఇంకా చెప్తున్నారు ఆయన, ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనిది, శాశ్వతమైనది. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది. సో ఆత్మ చాలా సూక్ష్మాతి సూక్ష్మమైనది. మన ఎంట్రుక యొక్క కొన భాగాన్ని తీసుకొని 10,000 భాగాలుగా కట్ చేస్తే, ఆ క్రాస్ సెక్షన్ ని 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక వంతు సూక్ష్మంగా ఉంటుంది అని చెప్తారు. అంటే 1/10 మన ఎంట్రుక కొన భాగ వైశాల్యం వెడల్పు చూస్తే దానిలో 1/10,000 వంతు ఉంటుంది. అంత సూక్ష్మాతి సూక్ష్మము అని చెప్తున్నారు ఆత్మ గురించి. ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్తే నత్వం శోషితుమర్హసి. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కావున అనివార్యమైన దాని గురించి నీవెందుకు దుఃఖిస్తున్నావు? నీ యొక్క విద్యుక్త ధర్మాన్ని నీవు నిర్వర్తించు అర్జున అంటూ చెప్తున్నారు. సో సాధారణంగా జన్మ పొందిన ప్రతిదీ కూడా మరణించవలసిందే, మరణించినటువంటి ప్రతిదీ కూడా మళ్ళీ పుట్టేటువంటిదే. కావున అనివార్యంగా జరిగేటువంటి వీటి గురించి నువ్వు ఎందుకో దుఃఖిస్తున్నావు అర్జున? నీ యొక్క ధర్మమైనటువంటి యుద్ధాన్ని నీవు నిర్వర్తించవయ్యా అని చెప్తూ ఉన్నాను. సో ఇంకా చెప్తున్నారు ఆయన, ఓ కుంతి కుమారా,
ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా. ఎందుకంటే ఈ యుద్ధంలో మేము గెలుస్తామా, వారు గెలుస్తారా, మాకు మేలు కలుగుతుందా, వాళ్ళకు అనేటువంటి భావంతో, అంటే యుద్ధాన్ని యుద్ధం కొరకే చేయమంటున్నారు. యుద్ధంలో గెలవాలా ఓడిపోతామా అనేది వదిలేయి, నీ ధర్మం, క్షత్రియుడిగా నీవు నీ యొక్క ధర్మాన్ని నిర్వర్తించమని చెప్తున్నారు. అంటే స్వధర్మం, మన యొక్క ధర్మాలు, విద్యుక్త ధర్మాన్ని ఏదైతే ఉందో దాన్ని ఖచ్చితంగా ఆచరించమని చెప్తుంది భగవద్గీత మనకి. సో అందుకే ఆయన అంటున్నాడు ఇక్కడ, ఓ కుంతి కుమారుడా, ధర్మయుద్ధంలో ఒకవేళ మరణిస్తే నీవు స్వర్గాన్ని పొందుతావయ్యా, స్వర్గలోక సుఖాలను అనుభవిస్తావు. ఒకవేళ నీవే గెలిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల ఏదైనా మేలే జరుగుతుంది. కాబట్టి కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఈ సుఖదుఖాల వలన గాని, లాభ నష్టాలను గాని, జయ అపజయములను గాని లెక్కింపకుండా యుద్ధం కొరకే నీవు యుద్ధం చెయ్యి. యుద్ధం చెయ్యాలి కాబట్టి యుద్ధం చెయ్యి. అలాగే మనము మానవ జన్మలో వచ్చాము కాబట్టి మన కర్తవ్యము భగవంతుని సేవ చేయడం. సో మనం ఆ క్రమంలో మన పనులను చేస్తూ మనం భగవత్ సేవలో నిమగ్నం అవ్వాలి అని చెప్తారు. సో అందుకే ఇక్కడ చెప్తున్నారు, సుఖ దుఃఖాల గురించి కానీ, లాభ నష్టాల గురించి కానీ, జయ అపజయాలను గురించి కానీ లెక్క చేయకు. నీవు యుద్ధం చేయవలసి వచ్చింది కాబట్టి యుద్ధం చెయ్యి. ఆ విధంగా చేయడం వల్ల నీకెప్పుడూ పాపం అంటది. ఎందుకంటే అర్జునుడు అన్నాడు కదా, ఈ ఆకతాయిలను మేము సంహరిస్తే పాపం వస్తుంది అని. యుద్ధాని కోసం యుద్ధం చేయడం వల్ల ఎటువంటి పాపం రాదు అని చెప్తూ ఉన్నారు. లాభ నష్టాలను, సుఖ దుఃఖాలను, జయ అపజయాలను ఆలోచించకుండా యుద్ధం కోసం యుద్ధం చేస్తే నీకు ఎటువంటి పాపాలు అంటవు అర్జున అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నీకు సాంఖ్యయోగం ద్వారా నేను వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో తెలియచేస్తాను, విను ఓ పార్థ. ఇటువంటి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మబంధన హరే కృష్ణ కర్మబంధనముల నుండి విముక్తి పొందగలుగుతావు అంటూ చెప్తున్నారు. సో ఇప్పటి వరకు విశ్లేషణాత్మకమైనటువంటి ఆ ఆత్మ తత్వాన్ని బోధించారు. సో అలాగే స్వధర్మాల గురించి చెప్పాడు. ఇప్పుడు భక్తి యోగం, కర్మ రూపంలో ఫలాపేక్ష లేని ఆ కర్మల రూపంలో చేయడాన్ని చెప్తాను, విను అర్జున అంటూ చెప్తున్నారు భగవంతుడు. చెప్తూ ఈ బుద్ధి యోగం గురించి ఆయన ఇంకా చెప్తున్నారు. నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. అంటే ఈ విధానం ఏదైతే ఉందో, బుద్ధి యోగం, ఈ భక్తి అనేటువంటిది ఏదైతే ఉందో, ఈ ఫలాపేక్ష రహితమైనటువంటి విధానం ఏదైతే ఉందో, ఆ ప్రయత్నం నందు నష్టము గాని హాని కాని లేదు అని చెప్తున్నారు. ఈ మార్గంలో కొద్దిగా ఆచరించిన దారుణమైన భయము నుండి అది మనిషిని రక్షిస్తుంది అని చెప్తారు. సో ఈ భౌతిక ప్రపంచంలో మనం కోరుకునేటువంటిది ఏది కూడా శాశ్వతం కాదు, ఆధ్యాత్మికమైనది మాత్రమే శాశ్వతము అనేటువంటి విషయాన్ని మనకి ఇక్కడ భగవంతుడు గుర్తు చేస్తున్నారు. భక్తి ద్వారా మనం ఏం చేసినా అది మనల్ని భయంకరమైనటువంటి ఆ భయాల నుండి బయటపడేస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ కురువంశస్థుడా, ఈ మార్గమును, అంటే ఈ భక్తి మార్గమును ఉన్న వారికి బుద్ధి స్థిరంగా ఉంటుంది, వారి లక్ష్యం కూడా ఒకటిగానే ఉంటుంది. కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా పరిగెడుతుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, ఈ అల్పజ్ఞులు, అజ్ఞానంలో ఉన్నటువంటి వారు, జ్ఞానం లేనటువంటి వాళ్ళు స్వర్గలోక ప్రాప్తి, ఉన్నతమైన జన్మం పొందాలి అని, లేదా ఏదో రాజకీయ అధికారాలు కావాలని వంటి వాటి కోసం వివిధ రకాలైనటువంటి కామ్యకర్మలను ఉపదేశించు వేదాలయందు ఆ మృదు మధురమైనటువంటి వాక్కుల చేత ఆకర్షింపబడతారు. ఆ వేదాలలో ఉన్నటువంటి వాటిలో కొన్నిటికి మాత్రమే ఆకర్షించబడతారు అని చెప్తున్నారు. ఏదైతే ఆ ఉత్తమ స్వర్గలోకానికి వెళ్ళాలి అని, లేదా ఉత్తమమైన జన్మ పొందాలి, లేదా అధికారం రావాలి అనేటువంటి కొన్ని రకాలైనటువంటి ఆ మధురమైనటువంటి వాక్కులు వేదాలలో ఉన్నటువంటి వాటి చేత ఆకర్షింపబడి ఆ ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితాన్ని కోరుకొని వారు
ఇక దానికి మించింది మరొకటి లేదు అనేటువంటి భావనతో ఈ భౌతిక ప్రపంచంలో, ఈ జనన మరణ చక్రాలలో, ఈ సంసార సాగరంలో వాళ్ళు తిరుగాడుతూ ఉంటుంటారు అర్జున అంటూ చెప్తున్నా. కానీ ఎందుకంటే మనకి ఇంతకుముందు పూర్వకాలంలో చూస్తూ ఉంటారు, ఉపయోగానికి చిన్న బావులు ఉంటాయి, మంచినీళ్ళ బావి అని, ఉప్పు నీళ్ళ బావి అని, లేదా వేరే వాటికి ఇంకో రకంగా బావి ఉండేవి. కానీ ఇక్కడ చెప్తున్నారు, చిన్న నూతి వలన కలిగే ప్రయోజనాలన్నీ శీఘ్రమే పెద్ద జలాశయములందలి జలం చేత సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనాలను వాని అర్థాన్ని గ్రహించినటువంటి వానికి సిద్ధిస్తుంది. ఇక్కడ మనం ఏ విధంగా కొన్నిటికి మాత్రమే ఆకర్షింపబడి వేదాల యొక్క అంతరార్థాలను సరిగా అర్థం చేసుకోలేకపోవడం వల్ల ఆ విధంగా జరుగుతుంది. కానీ వేదాలను ఎవడైతే పూర్తిగా సరిగా అర్థం చేసుకుంటారో, వేదాధ్యయనం అంటే ఆ భగవంతుని యొక్క భక్తి మాత్రమే. సో మరి ఆ విధంగా పరిపూర్ణంగా అవగాహన చేసుకున్న వాడు కృష్ణ చైతన్యంలో ఉంటారు, భక్తి యోగంలో ఉంటాడు. సో కనుక ఆ వేదాలను సరిగా అర్థం చేసుకున్నటువంటి వారికి ఇవన్నీ కూడా వస్తాయి. ఏవేవో కోరుకుంటున్నారో అవన్నీ వాటిని మించినవి పొందుతాడు అనేటువంటి విషయాన్ని తెలియజేస్తున్నా. చెప్తూ ఇంకా మనకి చాలా ముఖ్యమైనటువంటి శ్లోకం ఈ విధంగా కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మా తే సంగోస్త్వ కర్మని. విద్యుక్త ధర్మలను ఆచరించడం యందే నీకు అధికారము కలదు, కానీ ఆ కర్మ ఫలముల పైన కాదు. నీవే కర్మ ఫలముకు కారణమని ఎప్పుడూ అనుకోకు. అలాగే చేయవలసిన కర్మలను మానుటలో ఆసక్తి ఉండరాదు. సో ఇక్కడ చాలా ముఖ్యమైనటువంటి అంశాన్ని మనకి భగవంతుడు బోధిస్తున్నారు. మన యొక్క ధర్మాన్ని మనము ఆచరించాలి, మన కర్తవ్యాన్ని మనం నిర్వర్తించాలి. అర్జునుడు ఏంటి? క్షత్రియుడిగా అతడు యుద్ధం అవకాశం వచ్చింది కాబట్టి యుద్ధం చెయ్యాలి. అంతేగాని ఆ యుద్ధాన్ని నేనే గెలిపిస్తానా, లేదా యుద్ధంలో నేను గెలుస్తానా, వాళ్ళని సంహరిస్తాను, ఇవి అవసరం లేదు. ఆ యుద్ధ ఫలితాన్ని గురించి ఆలోచించవలసిన అవసరం లేదు. యుద్ధం చేయవలసి వచ్చింది కాబట్టి యుద్ధం చేయాలి అని చెప్తున్నారు. అంతేగాని ఆ యుద్ధంలో గెలిపించేది నేను అనేటువంటి భావన ఎప్పుడు అనుకోకూడదని చెప్తున్నారు. అలాగే ఏదైనా మనం చేసేటువంటి కర్మ ఫలాలను మనం ఆశించకుండా ఉంటే మరి నాకేంది అనే ఆలోచన వస్తుంది మనకి, ఈ భౌతిక విషయాలకు ఆలోచించడం వల్ల. అంటే నేను చేసిన పని ఫలితం నాకు లేకపోతే నేనెందుకు చేయాలనే భావనలో ఆలోచిస్తాము అని మళ్ళీ అందుకే అర్జున్తో అంటున్నాడు కృష్ణుడు. అలాగే చేయవలసిన కర్మలు మానడంలో ఎప్పుడూ ఆసక్తిని కనబరచరాదు అని చెప్తున్నారు. మన కర్మలు మనం ఖచ్చితంగా చేయవలసిందే అని చెప్తూ ఉన్నారు. అంటే సమాజంలో మన యొక్క ధర్మాలు, మన గుణాలను అనుసరించి మనం ఏ వృత్తులలో ఉంటే ఆ వృత్తిని సక్రమంగా నిర్వర్తించవలసిందిగా మనకి భగవద్గీత తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణుడు ఈ విధంగా పలికాడట, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించేటువంటి ఆ సర్వ విధములైనటువంటి కోరికలను, వాస్తవానికి ఇక్కడ అర్జునుడు అడుగుతాడు ప్రశ్నలు. స్థితప్రజ్ఞుడు అంటే ఎవరు, అతని లక్షణాలు ఏంటి, ఎలా ఉంటాడు అని అడుగుతాడు. దానికి భగవంతుడు ఇక్కడ సమాధానం చెప్తూ ఉన్నాడు. ఓ పార్థ, మనోకల్పితములైనటువంటి అంటే మనస్సు నుంచి ఉద్భవించినటువంటి ఆ ఇంద్రియాలను, మనం చూసిన దాన్ని పొందాలి అని, మనం విన్న వాటిని మనం కాదే వినాలి అని, సో నాలుక రుచి అనిపించిన దాన్ని తినాలి అని, ఈ విధమైనటువంటి కోరికలు, ఆ సర్వ విధములైనటువంటి కోరికల నుండి మనిషి ఎప్పుడైతే వాటిని అన్నిటినీ వదిలివేస్తాడో, ఆ విధంగా శుద్ధిపడినప్పుడు మనసు ఆత్మయందే తృప్తి నొందుతుంది. అప్పుడు అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అని చెప్తున్నారు. అంటే ఈ ఇంద్రియ తృప్తికి సంబంధించిన అంశాలన్నింటినీ కూడా, ఇంద్రియార్థాలన్నింటినీ కూడా ఎప్పుడైతే వదిలివేస్తాడో అప్పుడు అతడు మహర్షిగా చెప్పబడతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, సో తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించినటువంటి వాడు స్థితప్రజ్ఞుడు అవుతాడు. మన చుట్టూ ఎన్నో విషయాలు ఉంటాయి, వాటన్నిటినీ కూడా మనము వాటికి అట్రాక్ట్ కాకుండా స్థిరంగా ఉండగలిగినప్పుడే అతడు స్థితప్రజ్ఞుడు అవుతాడు. సో తాబేలు కూడా తన గమ్యాన్ని చేరుకోవడానికి ఆ అవయవాలన్నింటినీ బయటికి తీసుకుంటుంది. తన గమ్యం అయిపోయిన తర్వాత తనకు కావలసినప్పుడు మాత్రమే అవయవాలను బయట తీసుకుంటుంది, లేకపోతే అన్నిటిని లోపలికి ముడుచుకుంటుంది చిప్పలోకి.
ఇక దానిలోకి ముడుచుకున్నప్పుడు దేని ద్వారా కూడా అది అభేద్యంగా ఉంటుంది ఆ చిప్ప అనేటువంటిది. సో కనుక అది అలాగే స్థితప్రజ్ఞుడు అనేటువంటి వాడు కూడా మన చుట్టూ ఎన్నో ఉన్నప్పటికీ వాటి విషయాల గురించి ఆందోళన చెందడు, వాటి నుండి దూరంగా ఉంటాడు అనేది చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. ఎందుకంటే అంత తేలిగ్గా మనము ఆ ఇంద్రియ విషయాలను వదిలివేయలేము అని చెప్తున్నారు. కానీ అధిక రుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతడు చైతన్య స్థిరములు పడతాడు. అంటే ఇక్కడ ఈ భౌతికమైనటువంటి ఇంద్రియ తృప్తి ఈ భౌతిక ప్రపంచంలో మనము అనుభవిస్తున్నటువంటి ఆనందాలే శాశ్వతము అనేటువంటి భావనలో ఉంటారు అల్పజ్ఞులు అని చెప్తున్నారు. కానీ దీనికంటే గొప్పమైనటువంటి ఆనందము ఆధ్యాత్మికమైనటువంటి భక్తిలో లభిస్తుంది. అది తెలుసుకోగలిగినప్పుడు ఈ తాత్కాలికమైనటువంటి భౌతికమైనటువంటి సుఖాలన్నింటినీ కూడా వదిలిపెట్టగలరు అని చెప్తున్నారు. సో మనకి ఎలాగైతే మన దగ్గర ఉన్న దానికంటే గొప్పది లభించినప్పుడు చిన్నదాన్ని వదిలేస్తాం. మరి ఆ విషయాన్ని మనం సరిగా అవగాహన చేసుకున్నప్పుడు, అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఈ సుఖాలు, ఈ ఇంద్రియ తృప్తి ఏ శాశ్వతమైన సుఖం కాదు అనే భావన మనము పొందగలిగినప్పుడు ఆధ్యాత్మికమైనటువంటి దానిలోనే మనం పొందే సుఖమే శాశ్వతమైనటువంటి ఆనందము అనే భావన మనలో కలిగినప్పుడు ఈ భౌతిక విషయాల గురించి మనం పక్కన పడవేస్తాము అనేటువంటి విషయాన్ని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఇంద్రియాలు చాలా బలవంతమైనవి, దృఢమైనవి ఉన్నవి అని చెప్తున్నారు. వానిని నిగ్రహించటము గాఢంగా యత్నించు యుక్త జ్ఞానము కలిగినటువంటి పండితుడు యొక్క మనసును కూడా అవి బలవంతంగా హరింపవేయగలవు అని చెప్తున్నారు. ఎందుకంటే ఆ ఇంద్రియాలు మన మనస్సును నిరంతరము, అంటే మన మనసులో కలిగినటువంటి భావనలను మన ఇంద్రియాల ద్వారా మనము తృప్తిపరచుకుంటూ ఉంటాం. అందుకే చెప్తున్నారు ఈ ఇంద్రియాలు చాలా దృఢమైనవి, బలమైనవి. సో అవి ఇక జ్ఞానులను కూడా ఒక్కొక్కసారి మోహానికి గురి చేస్తాయి అని చెప్తారు. సో మనం చూస్తాం చరిత్రలు, ఈ ఆధ్యాత్మిక గ్రంథాలు, విశ్వామిత్రుడు మేనక యొక్క ఆ నాట్యానికి పరవశించిపోయి తన యొక్క కఠోరమైనటువంటి దీక్షను కూడా వదిలివేస్తాడు. సో అందుకే చెప్తారు ఇక్కడ ఈ ఇంద్రియాలు అనేవి, అంటే చెవుల ద్వారా ఆ నాట్య శబ్దాన్ని, సంగీతానికి మైమర్చిపోయి తన ధ్యానాన్ని కూడా వదిలివేస్తాడు. అలా చాలా ఉంటాయి మనకి. సో ఇంకా చెప్తున్నారు ఆయన, తమ ఇంద్రియాలను వశమునందు ఉంచుకొని, అంటే ఇంద్రియాలను తన అధీనంలో ఉంచుకొని మనసుని భగవంతుడు యందే ఎప్పుడు లగ్నం చేసేటువంటి మనిషి స్థితప్రజ్ఞుడుగా చెప్పబడతారు అర్జున అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో ఎప్పుడు ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది అని చెప్తున్నారు. ఏదైనా ఒక విషయాన్ని గురించి మనం ఆలోచిస్తూ ఉన్నాం అనుకోండి, ఊరిక దానిపైన మనకు ఆసక్తి పెరుగుతుంది. ఆ ఆసక్తి చివరికి కోరికగా మారుతుంది అని, మరి ఆ కోరికలు నెరవేరినప్పుడు కోరికల నుండి ఏమొస్తుంది, మనకి కోపం కలుగుతుంది, క్రోధం కలుగుతుంది ఇక్కడ. సో ఇక్కడ ఆ విషయ వాంఛ వలన మనకి కోరిక కలుగుతుంది, ఆ కోరికల నుండి కోపము వస్తుంది అనేటువంటిది. అదే ఈ మనకి, అంటే ఈ కోరికలే, ఈ కామము అనేటువంటి కోరికలు ఏవైతే ఉన్నాయో ఇదే ఈ జీవుడి యొక్క వినాశనానికి కారణమవుతుంది అర్జున అంటూ తెలియజేస్తున్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో క్రోధాద్భవతి సమ్మోహః అంటే ఇక్కడ చెప్తున్నారు కోపం మూలంగా అధికమైనటువంటి మోహం కలుగుతుంది, అధిక మోహం కలుగుతుంది అని చెప్తున్నారు. మరి మోహం వలన జ్ఞాపక శక్తి భ్రమకు లోనవుతుంది అని చెప్తున్నారు. మరి జ్ఞాపక శక్తి భ్రమించినప్పుడు బుద్ధి నశిస్తుంది. మరి బుద్ధి సక్రమంగా పనిచేయకపోవడం వల్ల మనిషి పతనమవుతాడు, అంటే తిరిగి మళ్ళీ సంసార సాగరంలో పడిపోతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా
చెప్తున్నారు ఆయన. కానీ ఈ సమస్త రాగద్వేషాల నుండి విడిపడిన వాడు, అంటే ఈ సమస్త రాగద్వేషాలను వదిలివేసినటువంటి వాడు, మరియు నియమ నిబంధనలను పాటించేటువంటి వాడు, తన ఇంద్రియాలను నియంత్రించగలిగినటువంటి వాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు. భగవంతుడి యొక్క అనుగ్రహం ఎవరిపైన ఉంటుంది అంటే ఈ రాగద్వేషాలన్నిటినీ వదిలివేసిన వాడికి, ఎవరైతే శాస్త్రాలలో సూచించబడినటువంటి నియమాలను పాటిస్తారో, ఎవరైతే ఇంద్రియాలను నిగ్రహించుకోగలుగుతారో అటువంటి వారిపైన భగవంతుడి అనుగ్రహం ఉంటుంది అర్జున అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, ఈ విధంగా భగవంతుని కృప ద్వారా, అంటే భగవంతుడి అనుగ్రహం ఎవరిపైనైతే కలుగుతుందో వారు అన్ని దుఃఖాలను తొలగిపోయేటువంటి పరమశాంతి వారికి లభిస్తుంది అర్జున అని చెప్తున్నారు. అంటే ఈ భవబంధనాలన్నిటి నుండి కూడా బయటపడేటువంటి మార్గము ఆ భగవంతుని అనుగ్రహం ద్వారానే కలుగుతుంది అని చెప్తున్నారు. మరి అలా సంతుష్ట మనసుతో, అంటే ఎవరికి మరి ఆ అనుగ్రహం లభిస్తుందంటే ఈ అన్ని విషయాలను వదిలివేసి భగవంతుని పైన మనసును నిగ్రహం చేసిగలిగినటువంటి వారికి. మరి అలా భగవంతుని పైన మనసును లగ్నం చేసినటువంటి వారి యొక్క బుద్ధి శీఘ్రమే ఆ భగవంతుని యందు స్థిరమవుతూ ఉంది అని తెలియచేస్తున్నాడు భగవంతుడు మనకి. ఇంకా చెప్తున్నారు, మనసుని ఇంద్రియాలను నియంత్రించని, అంటే మన మనసుని మన యొక్క ఇంద్రియాలను నియంత్రించకుండా ఉండేటువంటి మనిషి, అలాగే క్రమశిక్షణ లేనటువంటి వాడు, స్థిరమైన బుద్ధి కానీ నిలకడైనటువంటి భగవంతుని పైన ధ్యాస, అంటే భక్తి కానీ వారికి కలగవు అని చెప్తున్నారు. ఎవరికి భక్తి రాదు, స్థిరమైన బుద్ధి ఉండదు అంటే మనసును ఇంద్రియాలను నియంత్రించలేనటువంటి వాడికి, క్రమశిక్షణ లేనటువంటి వాడికి స్థిరమైన బుద్ధి కానీ నిలకడైనటువంటి భక్తి భావన కానీ అతనికి ఉండవు అని చెప్తున్నారు. మరి ఆ స్థిరమైన బుద్ధి కానీ నిలకడైనటువంటి స్వభావం కానీ లేని వాడికి శాంతి ఉండదు అని చెప్తున్నారు. మరి మనశ్శాంతి లోపించిన వాడు ఎలా సంతోషంగా ఉండగలుగుతాడు ఈ భౌతిక ప్రపంచంలో అంటూ చెప్తున్నారు భగవంతుడు మనకి. సో ఇంకా చెప్తున్నారు ఆయన, ఎలాగైతే బలమైన గాలి నీటిలో ఉన్నటువంటి నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, నీటిలో సముద్రంలోనూ లేదా నదులలో పడవలు ప్రయాణిస్తూ ఉన్నప్పుడు గాలి వచ్చిందనుకోండి, దాని మార్గం నుండి పక్కన పడేస్తూ ఉంటుంది. సో ఈయన అందుకే చెప్తున్నారు భగవంతుడు, ఎలాగైతే బలమైన గాలి, సుడుగాలులు అంటాం కదా, ఆ బలమైన గాలి సముద్రంలో చక్కగా ప్రయాణం చేస్తూ ఉన్నటువంటి నావను దాని యొక్క దిశ నుండి పక్కకు నెట్టివేస్తుందో, అదే మాదిరిగా ఏ ఒక్క ఇంద్రియ విషయమైనా, ఈ మనకు పంచేంద్రియాలు ఉండేటువంటి ఆ ఇంద్రియ, అంటే కళ్ళు, ముక్కు, నాలుక, చెవులు, చర్మం, ఇవి ఇంద్రియాలు. వీటి ద్వారా మనం పొందుతూ ఉంటాం, మనసు యొక్క కోరికలను అనుభవిస్తూ ఉంటాం. వాటిపైన మనము ఏ ఒక్క ఇంద్రియం పైన కానీ మనసును మనం కేంద్రీకరించినట్లయితే అది ఆ మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది అని తెలియచేస్తున్నారు. ఎలాగైతే బలమైన గాలి చక్కగా ప్రయాణిస్తుంది, తన మార్గంలో ప్రయాణిస్తూ ఉన్నటువంటి నావను పక్కకు నెట్టినట్లుగా ఈ ఇంద్రియ విషయాలపైన మమకారాన్ని పెంచుకున్నటువంటి జీవుడిని అది బుద్ధిని, ఆ సక్రమైన స్థిరమైనటువంటి బుద్ధిని అది హరించి వేస్తుంది అర్జున అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో కాబట్టి ఇంతకుముందు చెప్పిన ఆ పంచేంద్రియాలు ఏవైతే ఉన్నాయో, సో అందువలన ఓ శక్తివంతమైన బాహువులు గలవాడా, ఎవరి యొక్క ఇంద్రియాలు ఆ ఇంద్రియార్థ విషయాల నుండి, అంటే ఇప్పుడు కన్ను ఉంది, కన్ను యొక్క ఇంద్రియార్థం ఏంటంటే చూడడము, ముక్కు ఉంది, ముక్కు యొక్క ఇంద్రియార్థ విషయం అంటే వాసన, చెవి వినడము, నాలుక రుచి, చర్మము స్పర్శ. సో ఇవి వాటి యొక్క ఇంద్రియార్థ విషయాలు. సో ఈ ఇంద్రియార్థ విషయాల నుండి ఎవరైతే పూర్తిగా నిగ్రహించగలుగుతాడో
అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరపడగలుగుతాడు, అతడే స్థితప్రజ్ఞుడవుతాడు అర్జున అంటూ చెప్తూ ఇంకా చెప్తున్నారు. ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్యత్ తద్వత్ కామాయాం ప్రవిశంతి సర్వే సశాంతిమప్నోతి న కామకామి. ఇక్కడ చెప్తూ ఉన్నారు ఆయన, సర్వదా నీటిని నింపుతున్న నిశ్చలంగా నుండు సముద్రము, ఈ సముద్రంలోనికి నదులన్నీ కూడా ప్రవేశించి ఎప్పుడూ నీటిని నింపుతూ ఉంటుంటాయి. అలాగే కోరికల నిరంతర ప్రవాహము, మనలో కోరికలు అనేటువంటి నిరంతర ప్రవాహము ద్వారా కలత నొందకుండా ఉండేటువంటి మానవుడే శాంతిని పొందగలుగుతాడు. ఎలాగైతే సముద్రంలోనికి నదులు వివిధ వేగాలతో వచ్చి నీటిని పోస్తూ ఉన్నప్పటికీ సముద్రము నిశ్చలంగా ఉంటుందో, అలాగే మన చుట్టూ ఉన్నటువంటి అనేక ఇంద్రియ విషయాలు ఉన్నప్పటికీ కూడా వాటిపైన కలత చెందకుండా ఎవరి మనసు స్థిరంగా ఉంటుందో అటువంటి మానవుడే శాంతిని పొందగలుగుతాడు అని చెప్తారు. సో మనకి అనేకటువంటి విషయాలు, మనకు దుఃఖానికి కారణం కోరికలే అని చెప్తాం కదా. సో కాబట్టి ఆ ఇంద్రియ విషయాల గురించి ఆలోచించకుండా ఆ ఇంద్రియ విషయాల నుండి దూరంగా ఉన్నటువంటి వాడు శాంతిని పొందగలుగుతాడని చెప్తాం. కానీ కోరికలను తృప్తి నొందింప యత్నించేటువంటి వాడు, అంటే మనకు కనిపించిన దాన్నల్లా పొందాలి, చూసిన రుచినల్లా మనం పొందాలి అనే భావనలో ఎవరికైతే కలుగుతుందో, అంటే కోరికలను తృప్తి పొందడానికి ప్రయత్నించేటువంటి వాడు ఎప్పుడూ అటువంటి శాంతిని పొందజాలడు అర్జున అంటూ చెప్తున్నాడు కృష్ణ భగవాన్. చెప్పి ఇక ఈ విధంగా అధ్యాయాన్ని ముగిస్తూ ఉన్నారు కృష్ణ భగవానుడు. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణమృచ్యతి. ఓ అర్జున, ఇదే ఆ భగవంతుడు బోధించినటువంటి ఈ బోధనలు, ఇవాళ చెప్పినటువంటి అంశాలు, ఇదే ఆధ్యాత్మకము భగవన్మయము అయినటువంటి జీవన విధానమయ్యా అర్జున. ఆ భగవంతుడు బోధించినటువంటి ఆత్మజ్ఞానము, విద్యుక్త ధర్మాలు, ఫలాపేక్ష రహితమైనటువంటి కర్మలు, స్థితప్రజ్ఞుడుగా ఉండేటువంటి ఎలా మనసును స్థిరంగా ఉంచుకోవాలి, ఇవే ఆధ్యాత్మికము భగవన్మయము అయినటువంటి జీవన విధానము అర్జున. దీనిని పొందినవాడు మళ్ళీ మోహానికి గురికాడు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని, అంటే జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటాడు అర్జున అంటూ భగవంతుని యొక్క బోధనలను ప్రారంభించి, భగవంతుడు భగవద్గీతలో బోధించవలసినటువంటి మొత్తం అంశాన్ని కూడా ఈ అధ్యాయంలోనే బోధించారు. అందుకే దీనిని గీతా సారము అని చెప్తారు. ఇక రేపటి అధ్యాయము నుండి ఈ తత్వాలన్నింటినీ కూడా విపులంగా, ఇక్కడ సంక్షిప్తంగా మనకి భగవద్గీత మొత్తం కూడా ఈ అధ్యాయంలోనే బోధించారు. ఇప్పుడు దీనిని మళ్ళీ 3వ అధ్యాయం నుండి విపులంగా వివరణాత్మకంగా వివరించడం జరుగుతూ ఉంటుంది భగవంతుడు. సో రేపు కర్మయోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు ఓపికతో. సో ఈరోజు ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశము, ముఖ్యమైనటువంటి అంశం, వీఆర్ నాట్ దిస్ బాడీ. మనము ఈ దేహం కాదు. వీఆర్ స్పిరిచువల్ సోల్స్. మనము ఆధ్యాత్మిక శాశ్వతమైనటువంటి ఆత్మలము. అలాగే హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్. ఈ సుఖ దుఃఖాలు అనేవి వస్తూ ఉంటాయి, పోతూ ఉంటుంటాయి. కానీ మనిషి వాటిని ఓర్చుకోవడం నేర్చుకోవాలి అని చెప్తారు. అలాగే ఇంకా చెప్తున్నారు, వీ షుడ్ సరెండర్ టు కృష్ణ. అర్జునుడు ఏ విధంగా అయితే తన కష్టకాలాల్లో కృష్ణ భగవానునికి శరణాగతి పొందాడో, అదే విధంగా మనము ఈ భవబంధనాల నుండి బయటపడడానికి ఆ భగవంతునికి శరణుపొచ్చాలి. ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ హ్యాపీ. సో అందుకే చెప్పినట్లు మరొకసారి మీ అందరికీ రిక్వెస్ట్ చేస్తున్నాము, అందరూ కూడా వీలైనంత వరకు కనీసం కొత్తగా ఉన్న వాళ్ళు 108 సార్లు ఆ హరే కృష్ణ మహామంత్రాన్ని జపం చేయండి. అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ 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 హరే హరే,
హరే రామ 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 హరే హరే, హరే కృష్ణ. అందరికీ ధన్యవాదాలు మరొకసారి. సో ఈ రోజు ఈ అధ్యాయం పైన ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే హ్యాండ్స్ రైజ్ చేయగలరు, డిస్కస్ చేసుకుందాం. హరే కృష్ణ. హరే కృష్ణ. లైవ్ ఆఫ్ చేయండి.